อับอายสุดเนื้อหอม ตอนนี้บรรดาทีมงานผู้บริหารของวงเสียงวิหก พากันเอาอกเอาใจ ผลัดเปลี่ยนกันดูแลหลานสาวคนเก่งคนนี้ กราบทักทายสบายดี FC ทุกๆ คน FC ทุกๆ ท่าน มาพบมาพ้อกับข้อยเจบ่าวลาว คลิปนี้มีเรื่องราวข้อมูลข่าวสารเกี่ยวกับตัวน้องอาอาย สกุณาพร ของพวกเฮานั่นเอง ท่านผู้ชมเนาะ ซึ่งเป็นเด็กน้อยตาดำๆ คนหนึ่ง แต่ว่ามากด้วยความสามารถ มากด้วยศิลปะฝีมือ ไผๆ ก็อยากได้เอาไปอยู่วงนำ ท่านผู้ชมเนาะ ทักทายสบายดีในตอนเช้ามื้อนี้ อากาศกะฮ้อนกะแฮง เอาแต่เช้าเลย ท่านผู้ชมเบิ่งไหม ฮ้อนแฮงแต่เช้า แต่ว่ายังโชคดีหน่อยหนึ่ง ตอนนี้มันเป็นตอนเช้า ถ้าหากว่าหลังเที่ยงเป็นต้นไป ก็คือแจบมับมุนอุ้ยปุ้ย ท่านผู้ชมเอ้ยเนาะ ทักทายสบายดี FC ของเจบ่าวลาวทั้งสองฝั่งโขง บ่ว่าจะอยู่ทั้งฝั่งไทยและก็ฝั่งลาว ทักทายสบายดี FC เสียงวิหก FC นกพงศกร FC ของน้องอาอาย มาในมื้อนี้ มาในคลิปนี้ มีเรื่องราวข้อมูลข่าวสาร เกี่ยวกับตัวน้องอาอายนั่นเอง ท่านผู้ชมเนาะ มื้อวานนี้น่าจะเป็นมื้อพักแรม บ่มีงอก บ่มีงาน เฮาก็จะได้เห็นภาพบรรยากาศย่าลำพาน้องอาอายกลับบ้านกลับซอง ไปเบิ่งดินดอนตอนหญ้าที่ซื้อไว้ ท่านผู้ชม หลังจากนั้นตกมาตอนสายๆ บ่ายๆ นาคีน้อยก็ต้องหนีบ่มุม ต้องได้ลงเล่นน้ำ นอกจากนาคีน้อยแล้วก็ยังมีโตน้องกังฟู ท่านผู้ชม กังฟูกับนาคีน้อยอายุไล่เลี่ยกันเนาะ ดังที่เฮาฮู้ อาทิตย์แล้วนี่ก็จะเป็นทั้งลุงใหญ่ พาคอปเตอร์ อาอาย กังฟู ไปเปกันอยู่ทั้งห้างโรบินสัน โอ้ย เบิ่งทั้งหนัง เล่นทั้งเกม เอาหัวเราะสะเนาะหูลงทั้งเล่นน้ำ ทุกสิ่งทุกอย่างแบบครบเครื่อง คือมุนอุ้ยปุ้ย กระเป๋าว่างวะเลยลุงใหญ่ในมื้อนั้นเนาะ แล้วก็ผ่านมาบ่กี่วัน ก็บ่คิดว่าน้องอาอายน่าจะอยู่บ้านอยู่ซองกับย่าลำแล้ว แต่ปรากฏเห็นภาพ ย่านุเพิ่นพาเพิ่นไปเหมาแพ เช่าแพว่าซั่นเด้ ทั้งภาษาลาวเอิ้นว่าเฮือนแพ อยู่ทั้งน้ำงอบน้ำงื่ม อยู่ทั้งเมืองเฟือง ปัจจุบันนี้กำลังโด่งกำลังดัง แต่ว่าเฮือนแพต้นฉบับ หรือว่าเฮือแพต้นฉบับนี่นะ อยู่ล่องน้ำงื่ม อยู่แถวนครหลวงเวียงจันทน์นี่ แล้วก็ได้รับความแพร่หลายขึ้นไปท่างอน ไหลเข้าไปใส่หน้าเขื่อนน้ำงื่มเนาะ แรกเริ่มเดิมทีแล้วมันอยู่ท่างอน ขัวท่างอน อยู่ติดกับนครหลวงเวียงจันทน์ แพร่ขึ้นไปหาเขื่อนน้ำงื่ม เดี๋ยวนี้แพร่ไปหาพุ้น เมืองฟอก เมืองเฟือง แพร่ไปหาเมืองใดแขวงใดที่มันมีเขื่อนไฟฟ้า มีอ่างเก็บน้ำ แล้วก็แม่นแพร่หลาย กลุ่มของน้องอาอายก็เป็นแบบนี้แหละท่านผู้ชม กลุ่มของน้องอาอายเห็นบ่ พากันไปเช่าเฮือแพ เช่าเฮือนแพ แล้วมันก็จะมีครบครัน มีทั้งอาหงอาหาร มีทั้งบ่อนปิ้งย่างให้เฮาเฮ็ด แล้วก็มีทั้งตู้ลำโพงเครื่องเสียงให้เฮาฮ้องคาราโอเกะเต็มไป มื้อวานนี้ก็ม่วนอุ้ยปุ้ยโดยการจัดการ โดยการเลี้ยง โดยการเสียเงินเสียคำของฝ่ายของบอสนุ ของย่าน้องอาอายนั่นเอง แล้วมีผู้ใดเข้าร่วมแน่ ตามที่เบิ่งคลิปนี้ มีน้องอาอาย ย่าลำ กังฟู แล้วก็บอสนก บ่แม่นบอสนกเนาะ ย่านุ ท่านผู้ชม ก็สิมีประมาณสี่หน้าห้าคนนี่บ่ ท่านผู้ชม เพราะว่าบ่ได้เห็นคลิป คลิปส่วนใหญ่ก็เห็นแต่น้องอาอาย กังฟูฮ้องเพลง แล้วก็เห็นรูปอาอายกับย่าลำ แล้วก็มีผู้หนึ่งอยู่นี่ แม่นผู้ใด น้องมิลินบ่ ท่านผู้ชม อันนี้เจบ่าวลาวบ่แน่ใจเด้อ คลิปนี้มันก็บ่มีอิหยังพิเศษพิโส แต่ว่าอยากเอาออกมาเฮ็ดก็คือว่าการเคลื่อนไหวของน้องอาอาย บางคนนี่รอท่าเบิ่ง รอท่าชม เฝ้าระวังอยู่ว่า อาอายเคลื่อนไหวจั่งใดน้อ อาอายไปจั่งใด อาอายเป็นจั่งใดน้อ เฝ้าระวังแบบนี้อยู่ตลอดท่านผู้ชม เพราะฉะนั้นแล้ว เจบ่าวลาวจึงเอาออกมาเฮ็ด หลังจากที่น้องอาอายเคลื่อนไหวแบบนั้น ย่านุเพิ่นออกมาเปิดเผย ออกมาโพสต์รูป ออกมาโพสต์วิดีโอให้พวกเฮาเจ้าค่อยได้เห็น FC แฟนคลับก็เข้าไปถล่มคอมเมนต์ถ้าแหม เข้าไปกดไลค์ให้เกือบ 5,000 กว่าไลค์ กดแชร์ โอ้ย เกือบเป็นร้อย คอมเมนต์ก็ 300 เดี๋ยวเจบ่าวลาวจะอ่านสู่ฟังเด้อว่า เอฟซี แฟนคลับเขามีความดีอกดีใจแนวใด มีความคิดความเห็นแนวใด ต่อเหตุการณ์นี้ เดี๋ยวเจ๊บ่าวลาวจะไปอ่านสู่ฟังเด้อ มา คอมเมนต์แรก คอยดู คอยฟังอยู่นะคะ หลานสาวคนเก่งของย่านุ รอคลิปจ้า ว่าซั่นเด้ หลานน่าฮักกะด้อ คักอยู่แท้ ว่าซั่นเด้ หลอกคันได้เว้าให้ย่า ว่าซั่น หลานสาวคือคนฮู้ใจย่าที่สุด แฟนเก็บด้วยนะคะคุณย่า ว่าซั่นเด้ น่ารัก เพลงอะไรนะที่จะโดนย่านุของอีหล้า กะหลายเพลงอยู่นะ แต่ข้อยว่าจื่อบ่กุหลาบ ย่านุคือสิชอบ คนเก่งของย่าไง หาที่ไหนมีแบบนี้ น่ารักออก หลานสาวน่าฮัก เก่งมากค่ะ ส่งกำลังใจค่ะ ว่าซั่นเด้ท่านผู้ชม น่ารักมากมายค่ะ คุณย่า คุณหลาน น้องอ๊ะอายก็ไปด้วยเหรอ จะล่องแพ ว่าซั่นเด้ รักนะคะ คนเก่งของพ่อจ๋า หลานสาวปลอบใจหรือซ้ำเติมน้อ ฮ่าฮ่า หลานสาวผู้น่าฮักของย่านุ แกล้งย่าได้ทุกที่ ท่านผู้ชม อันนี้ก็คือการเคลื่อนไหวและการประกอบความคิดความเห็นของบรรดาเอฟซี แฟนคลับของน้องอ๊ะอาย และเอฟซี แฟนคลับของย่านุ ท่านผู้ชม มันม่วนกุ๊บคือจั่งใดมื้อวานนี้ คันมีน้องอ๊ะอายกับย่านุผสมโรงกันยามใด เวทีแตกวื่นๆ เพราะว่าหยัง สองคนนี้มักจิก มักกัด มักแกล้งกัน โดยเฉพาะคือน้องอ๊ะอาย มักแกล้งย่านุ มักสาดคำเว้าที่เป็นประเด็นดราม่า เรื่องย่านุไปหาผู้บ่าว ไปหาชู้หาแฟน ถืกเขาเฮ็ดอกหักมาต่างๆ นานา สิ่งเหล่านี้นี่คือน้องอ๊ะอายเห็นอยู่เหตุการณ์ความเป็นจริงที่เพิ่นอยู่กับย่านุ แล้วเพิ่นก็เลยเอาตัวนั้นมาเป็นตัวตลกขบขันอยู่ในบนเวทีจนกลายไปเป็นมุกประจำตัวของน้องอ๊ะอายไปแล้วเนาะ ท่านผู้ชม อันนี้ก็คือการเคลื่อนไหวของตัวน้องอ๊ะอายสดๆ ฮ้อนๆ ในมื้อที่ผ่านมานี้ มื้อนี้มีการแสดงแสดงอยู่ไสน้อ ไผฮู้บอกเจ๊บ่าวลาวเด้อ หรือว่าพักแรมยาว 2-3 มื้อกะส่งข่าวส่งข่าวมาใต้คอมเมนต์เนาะ ไผมีคำคิดคำเห็นแนวใด อยากประกอบส่วน อยากตำหนิติชมเจ๊บ่าวลาวก็ส่งมาใต้คอมเมนต์เด้อ เนาะ พบกันใหม่ในคลิปหน้า ที่สำคัญอย่ากดข้ามโฆษณา หวังว่าทุกคนจะกดไลค์กดแชร์ไปหลายๆ เพื่อเป็นกำลังอกกำลังใจเจ๊บ่าวลาว พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้ สบายดี